됐다. 자기야. 자기야. 이제 일어나야 되는데. 눈이 안 떠져? 자기야. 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 우리 자기 이제 일어나야 되는데. 벌써 6시야. 출근해야지. 우글우글. 눈이 안 떠져? 못 일어나겠어? 우구구. 이뻐서. 눈이 안 떠져서 칭얼칭얼 대는 게 애기 같다. 그러게. 내가 새벽에는 그렇게 하지 말자고. 그럼 딱 5분만 더 누워있자. 아침에는 왜 이렇게 일어나기 싫을까? 그치, 자기야? 우리 이대로 출근하지 말까? 그건 좀 아닌가? 그러게. 너처럼 많이 먹는 여자친구가 있어서 돈 많이 벌어야겠다. 쳇. 많이 먹는다고 하니까 나 진짜 살찐 것 같다. 괜찮긴 뭐가 괜찮아. 안 괜찮아. 예쁜 모습 보여주고 싶단 말이야. 자기야. 이제 일어나야 돼요. 이제 출근해야 된다. 이제 진짜 일어나야 돼. 응? 눈 떠 빨리. 얼른. 눈 뜨세요. 얼른 일어나자. 우구우구구구구구구. 얼른. 안 일어나면 출근 못하게 한다. 출근하지 말자, 우리. 응? 자기야. 자기 품 따뜻하다.
자기 깨우다 보니까 나도 더 자고 싶어. 응? 더 잘래. 응? 응? 뭐라고? 나도 사랑해. 자기 출근 준비하고 나 20분만 있다 깨워줘. 응? 응?